วัสดีจ้าพี่น้อง สาวเอ็มคนพเนจรจ้าพี่น้อง มื้อนี้สาวเอ็มพาพี่น้องมาเฮ็ดแกงหน่ออ้อย ใส่ใบยะนางจ้าพี่น้อง เครื่องปรุงก็สิมีหน่ออ้อยจ้าพี่น้อง แล้วก็สาวเอ็มใส่ปลาแห้งนำ แล้วก็พริกตำใส่เกลือจักหน่อยพี่น้อง แล้วก็มีตะไคร้ ผักขม ที่สำคัญพี่น้อง ห้ามลืมปลาแดกจ้า ไป บัดนี้เฮามาเฮ็ดกินโลดพี่น้อง จ้า บัดนี้พี่น้อง สาวเอ็มใส่หน่ออ้อยจ้ะพี่น้อง หน่ออ้อยนี่ต้มแล้วเด้อพี่น้องเด้อ ต้มก่อนยังมาปอกทุบ เออ ต้มก่อนยังมาปอกทุบ บอกอีพ่อเพิ่นสอน ตัดเป็นท่อน เออ ตัดเป็นท่อนเป็นท่อน โอ้ย เอ้ย แล้วบัดนี้ใส่ตะไคร้ทุบจ้า บัดนี้พี่น้อง เดี๋ยวทุบตะไคร้ก่อนเด้อ น้ำ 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 นี่เด้อพี่น้องเด้อ น้ำเขียวๆ นี่น้ำใบยะนางเด้อพี่น้องเด้อ ลืมบอกพี่น้องคือกันมื้อนี้ นี่น้ำใบยะนางพี่น้อง ต้มให้มันเดือดแล้วก็ใส่หน่ออ้อยที่ว่าต้มแล้วพี่น้อง แล้วใส่ตะไคร้ ตะไคร้ทุบจ้าพี่น้อง ใส่ลงไปเป็นม้วนจังสิโลดพี่น้อง เป็นม้วนม้วน มันจังสินัวเนาะ หอมเป็นตาแซ่บพี่น้อง บัดนี้สาวเอ็มสิใส่พริกจ้า พริกที่ตำใส่เกลือจักหน่อยพี่น้อง เอาเดือดแล้วบัดนี้พี่น้อง เดือดแล้ว บัดนี้สาวเอ็มสิใส่ปลาแห้งจ้ะพี่น้อง ปลาหยังก็ได้พี่น้อง ปลาแห้ง โอ้ เป็นตาหอมเห็นเนาะ หอมอยู่ เป็นตาแซ่บบ่พี่น้อง ใส่ผงชูรสจ้า บัดนี้ผงนัวพี่น้อง พริกจักหน่อย ใส่ปลาแดกจ้าบัดนี้ ปลาแดกลวกใส่จังสิโลดพี่น้อง นี่ ลวกใส่จังสิ จนกว่าสิละลายพี่น้อง ไฟแฮงดีเนาะ เขาข้างแห้งเขา นี่ล่ะ ใส่จังสิโลดพี่น้อง แล้วก็ต้มไปเรื่อยๆ เป็นตาแซ่บบ่ เป็นตาแซ่บบ่พี่น้อง โอ้ย ฮ้อน ฮ้อน ไม่ได้ไปหรอก เออ เออ ไม่ได้ เอาความนัวของตอนปลาแดกพี่น้อง หอม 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 หอมพี่น้อง หอมปลาแดก จักหน่อยพี่น้อง ให้มันเปื่อยจักหน่อย เอาแล้ว แล้วบัดนี้ ใส่น้ำปลาแดกแล้ว แล้วบัดนี้ เบิ่งสีพี่น้อง เบิ่งสี เบิ่งสี เบิ่งสาวเอ็มสิซิมเบิ่งก่อนพี่น้อง คันบ่นัวก็สิใส่ปลาแดกอีก พอดี แซ่บ แซ่บ ขั้นตอนสุดท้ายจ้ะพี่น้อง นี่ ผักขมจ้ะพี่น้อง ใส่แล้วก็กดลงไป พอใส่แล้วแล้วก็ยกขึ้นได้เลยจ้ะพี่น้องบัดนี้ ถ้ากินข้าวนำกันเด้อพี่น้องเด้อ ถ้ากินเด้อ ไป่ บัดนี้เฮาไปกินข้าวกันจ้ะ นี่พี่น้อง แกงหน่ออ้อยแล้วแล้วบัดนี้ เบิ่งดูบัดนี้ เอานี่ขึ้นนะพ่อ บ่เอาขึ้นดอก ที่ถามเฮ็ดหยัง บ่เข้าใจ ที่ถามเฮ็ดหยัง โอ้ ตะไคร้ ตะไคร้ ตะไคร้ไว้ทางพี้ก่อน เนี่ย ตัวมันตัวนี้ตัวเนี่ย บ่มีมาม่า เออ มีมาม่า กินเลย บ่มีบ่ นี่เบิ่งพี่น้อง สีเหลืองแซ่บบ่จ้า รับรองว่าแซ่บแน่นอนพี่น้อง หอม หอมหุยหุยหุย รถที่บ้าน รถเอาอ้อย เดี๋ยวอย่างเดียวก็ทำช้าเอา เอายูทูบก็ได้ โอ้ย ใส่ผักขมอย่างเดียวก็พอเลยว่า นี่พี่น้องอะ เบิ่งสี แกงหน่ออ้อยใส่ใบยานางจ้าพี่น้อง ใส่ปลาแห้งนำ เอา ก็เอา เอาเลย ลุยเลย เอาเลย เอาเลย ลุยเลย ซิมน้ำก่อนพี่น้อง หอมปลาแดก ดังแมบๆ ละลายย้อนว่าปลาแดกนี่แหละ เข้ากันทุกพ่อ ยำ ยำ ใส่ผักขมแซ่บ ยำ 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 กินข้าว กินข้าว อ่ะ แซ่บเด้อเนี่ย เอา ตักเอา ตักเอา เสียงหยัง คือ บัดนี้เห็นปลาอ้อยอยู่ไสแล่นใส่เด้อมันน่ะ เอาหน่ออย่างเดียว จับ จับ สุดยอด ยำ ยำ ยำกินโลด เนี่ย ของอีสานกินหลายอย่าง ของอีสานมีให้กินหลายอย่างพี่น้อง มีทั้งยอดอ้อยเนาะพ่อ หน่อไม้ อีหยังอีก หน่อหวาย แล้วก็อีหยังพ่อ หน่อหยังอีก หน่อพง หน่อพง หน่อพงกินได้ กินได้เบิดซุอย่างพี่น้อง แนวกินทางอีสาน กินได้เบิดซุอย่าง เบิ่ง ใส่ปลาแห้งนำแซ่บ พ่อ หน่ออ้อยนี่เฮ็ดหยังกินได้แน่พ่อ นอกจากแกงนี้แล้วเฮ็ดหยังกินนะ ต้มกินกับป่นกับแจ่วเนี่ย ต้มซื่อๆนี่บ่ ฟังเสียงซดพี่น้อง อันนี้ปลาจิโก ปลาจิโกมันพ่อ แซ่บบ่การ์ตูน แซ่บบ่ ผักขมหายากบ่พ่อ ก็บ่ยาก พอมีอยู่ เฮ็ดกินเบิ่งเด้อพี่น้องเด้อ แซ่บแซ่บ ยำถึกพริกเด้อ ต้องสิหิวข้าวหลาย บ่ต้องกะแซ่บโพด มันยังติดอยู่ งอตกลงแล้ว อย่าฟ้าวอิ่ม สิกินน้ำบ่ เดี๋ยวจะฟ้าวกินมันสิเผ็ดหลาย อดไว้ซะก่อน เออ กินขนมนั่นแหละ ครับ กินจักคำพี่น้อง จักคำ เอาละพี่น้อง มันเบิดแล้ว เบิดแล้ว กะฝากในเด้อพี่น้อง เบิ่ง เบิ่งนี่หมอ พี่น้อง ได้กินมื้อแลงอีก ได้กินมื้อแลงอีกพี่น้อง บอกเลยว่าที่กินกับข้าวแถวๆ บ้านเฮามาเนี่ย อันนี้สาวเอ็มมักจังซี่ มักแกง บ่ว่าสิแกงหน่อไม้ใส่ใบยานาง แกงหน่ออ้อยใส่ใบยานาง มักพี่น้อง เพราะว่าแซ่บนัว สำหรับคลิปนี้กะส่ำนี้แล้วเนาะพี่น้องเนาะ อย่าลืมเด้อ ฝากติดตามสาวเอ็มเด้อพี่น้องเด้อ คลิปหน้าสาวเอ็มสิเฮ็ดหยังให้เบิ่งพี่น้องอย่าลืมติดตามเด้อจ้า คลิปนี้สาวเอ็มลาไปก่อนเด้อ สวัสดีจ้า ว่า